오늘 찬양 감사합니다. ขอบคุณสำหรับเพลงสรรเสริญนะคะ 하나님께 기도드림으로 오늘 하나님의 말씀 함께 나누도록 하겠습니다. เราจะมาอธิษฐานแล้วก็มาฟังวจนะของพระเจ้ากันค่ะ 함께 기도하겠습니다. อธิษฐานร่วมกันค่ะ 우주 만물을 창조하신 살아계시는 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงพระชนผู้ทรงสร้างจักรวาลทั้งปวง 저희를 죄와 사망에서 구원하여 주시고 주님의 몸된 교회 가운데 거하게 하여 주신 은혜를 인하여 감사를 드립니다. ขอบคุณพระเจ้าที่ทรงช่วยเราให้รอดจากบาปและความตายและทรงนำให้เรามาอยู่ในคริสตจักรซึ่งเป็นพระกายของพระองค์ 시마다 때마다 은혜의 말씀과 믿음의 교제로 저희를 보호하여 주시고 교훈하여 주시고 인도하여 주시는 은혜로 인하여 감사드립니다. ขอบคุณพระเจ้าที่ทรงนำเราด้วยพระคุณของพระองค์ในพระชนะแห่งพระสัญญาและการสามัคคีธรรมแห่งความเชื่ออยู่เสมอ 오늘 예수님의 보혈로 구원받은 형제 자매님들 주님의 말씀 앞에 한자리에 모였습니다. วันนี้พี่น้องทั้งหลายที่รับความรอดผ่านพระโลหิตของพระเยซูได้มารวมตัวกันต่อหน้าพระชนะของพระองค์ 한 사람 한 사람 각 사람의 마음을 아시는 하나님께서 각 사람에게 필요한 말씀으로 더하여 주시옵소서. พระเจ้าผู้ทรงทราบจิตใจของมนุษย์ทั้งปวงขอพระองค์ทรงมอบพระชนะที่จำเป็นให้แก่แต่ละคนด้วยเถิด 주님이 영광이 무엇인지 주님을 기쁘게 해드리는 삶이 무엇인지를 더욱 깨달아 알게 하여 주시옵소서. ขอพระเจ้าทรงช่วยให้เราได้เข้าใจและตระหนักรู้ถึงพระประสงค์ของพระเจ้า 이 시간도 온전히 하나님께 맡겨드립니다. ในช่วงเวลานี้ขอฝากไว้กับองค์พระผู้เป็นเจ้า 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. เราอธิษฐานในนามองค์พระเยซูคริสต์ผู้ทรงรักเราอาเมน 함께 성경 찾겠습니다. เราจะเปิดหาพระคัมภีร์นะคะ 요한일서 1장 3절 말씀입니다. 1 ยอห์นบทที่1ข้อที่3ค่ะ 요한일서 1장 3절 말씀입니다. 1 ยอห์นบทที่1ข้อที่3ค่ะ 찾으셨으면 함께 읽겠습니다. ถ้าเปิดเจอแล้วเราจะอ่านด้วยกันนะคะ สิ่งที่เราได้เห็นและได้ยินนั้น เราก็ประกาศให้พวกท่านรู้ด้วย เพื่อท่านจะได้มีสามัคคีธรรมกับเรา และเราก็มีสามัคคีธรรมกับพระบิดา และกับพระเยซูคริสต์พระบุตรของพระองค์ 우리는 오늘 교제라는 주제로 함께 하나님의 말씀을 배우려고 합니다. วันนี้นะคะเราจะมาเรียนรู้เกี่ยวกับพระวจนะของพระเจ้าก็คือเกี่ยวกับการสามัคคีธรรมค่ะ 우리는 지난 시간에 교회, 이 교회라는 주제로 함께 하나님의 말씀을 배웠습니다. ครั้งที่แล้วนะคะเราได้เรียนรู้เกี่ยวกับคริสตจักรกันไปแล้วค่ะ 이 교회는 이 교회당 이런 건물이 아닙니다. คริสตจักรไม่ใช่ตึกอาคารค่ะ 교회는 마음이 맞는 사람들끼리 함께 모여 있는 그런 사교 단체도 아닙니다. และคริสตจักรนะคะก็ไม่ใช่กลุ่มสังคมที่คนมีความคิดตรงกันมารวมตัวกันค่ะ 교회는 헬라어로 에클레시아, 이 에클레시아라고 합니다. คริสตจักรในภาษากรีกนะคะเรียกว่าเอเคเซียค่ะ 에클레시아 기억나시나요? ยังจำคำว่าเอเคเซียได้ไหมคะ 따라 해봅니다. ลองพูดตามนะคะ 에클레시아, เอเคเซีย 에클레시아 เอเคเซีย 무슨 뜻이에요? มีความหมายว่าอะไรคะ 이 빼어낸 무리라는 뜻이죠. กลุ่มที่ถูกเรียกออกมาค่ะ 무엇에서 빼어냈습니까? เรียกออกมาจากอะไรคะ 세상에서 빼어내고 그리고 죄에서 빼어낸 무리들이죠. คือกลุ่มที่ถูกเรียกออกมาจากบาปออกมาจากโลกค่ะ 그래서 구별된 무리 또는 거룩한 무리라는 이 뜻으로 이 에클레시아라고 부르기도 합니다. และเอเคเซียนะคะก็ยังหมายถึงกลุ่มที่แบ่งแยกออกมาหรือกลุ่มที่บริสุทธิ์ค่ะ 바로 거룩하신 하나님의 것이 된 사람들, 거룩한 사람들의 모임이라는 뜻이 바로 교회입니다. คือการรวมตัวอันบริสุทธิ์โดยพระวิญญาณบริสุทธิ์ของพระเจ้าของผู้ที่รับความรอดนะคะ เรียกว่าคริสตจักรค่ะ 자, 이 거룩한 사람들이 모여 있습니다. 이 사람들이 모여서 무엇을 할까요? 바로 교제합니다. 이 사귀는 것이죠. การที่คนบริสุทธิ์มารวมตัวกันนะคะเพื่ออะไรคะก็เพื่อที่จะสามัคคีทำสัมพันธ์สนิทกันค่ะ 그래서 오늘은요, 바로 이 교제에 대해서 알아보려고 합니다. วันนี้นะคะเราจะลองมาเรียนรู้เกี่ยวกับการสามัคคีธรรมค่ะ 이 교제는 이 구원받은 사람들, 그 구원받은 사람들의 영적인 사귐 그리고 이 교회의 사귐을 말하는 것입니다.
การสามัคคีธรรมนะคะหมายถึงการมีส่วนร่วมในฝ่ายวิญญาณของผู้ที่ได้รับความรอด และการสามัคคีธรรมของคริสตจักรค่ะ 자, 우리 헬라어 파사 그리그로 이 에클레시아는 빼어낸 무리를 뜻한다고 했죠. เมื่อกี้บอกไว้ว่าเอเคเซียในภาษากรีกอะค่ะมีความหมายว่าเป็นกลุ่มที่ถูกเรียกออกมาใช่ไหมคะ 이 교재로 이 헬라어는요. 이 교재는 헬라어로 코이노니아, 이 코이노니아라고 합니다. และคำว่าการสามัคคีธรรมนะคะยังเรียกอีกหนึ่งอย่างว่าคอยโนนิยาค่ะ 코이노니아라고 합니다. คอยโนนิยาค่ะ 자, 따라합니다. พูดตามนะคะ 코이노니아, คอยโนนิยา 코이노니아. คอยโนนิยา 이 헬라어의 코이노니아라는 뜻은요. 연합하고 그리고 함께 연합이라는 말, 함께 참여한다. 이 참여하는 것을 뜻하는 뜻입니다. คอยโนนิยานะคะหมายถึงการรวมกันและการสื่อสาร ซึ่งหมายถึงการมีส่วนร่วมกัน และเป็นแก่นหลักของความเชื่อของเราค่ะ 자, 따라합니다. พูดตามนะคะ 참여하다. มีส่วนร่วม 참여하다. มีส่วนร่วม 바로 이 교회는요. 하나님의 일에 이 교회 일에 함께 참여하는 것을 말합니다. 우리 믿음의 핵심이기도 합니다. คริสตจักรนะคะหมายถึงการมีส่วนร่วมกันในงานของพระเจ้าค่ะหรือเรียกอย่างว่าเป็นแกนหลักของความเชื่อของเราค่ะ 우리는 지난 시간에 교회에 대해서 배웠죠. เมื่อชั่วโมงที่แล้วใช่ไหมคะเราเรียนเกี่ยวกับคริสตจักรค่ะ 그리고 교회의 사명에 대해서 배웠습니다. แล้วก็เรียนเกี่ยวกับภารกิจหน้าที่ของคริสตจักรค่ะ 이 첫 번째는 바로 이 예배 드리는 것, 하나님께 예배 드리는 것이었습니다. ประการแรกนะคะก็คือการนมัสการพระเจ้าค่ะ 두 번째는 복음을 전하는 것, 바로 전도입니다. และประการที่สองนะคะคือการประกาศข่าวประเสริฐค่ะ 그리고 세 번째 그리스도를 닮아가는 것, 열매 맺는 삶이며 이 뜻도 깐뜻도 잘하는 삶이며 그리고 제자화, 이 제자 삼는 것이죠. และประการที่3นะคะคือการที่เติบโตขึ้นในแบบให้เหมือนพระคริสต์นะคะคือเป็นชีวิตที่เกิดผลและเป็นการเติบโตค่ะ 여러분, 우리가 이 주님을 이 교회의 사명 참여한다는 것은 우리가 주님을 사랑하며 그리고 이 복음을 전하며 그리고 예수님을 닮아가는 삶에 참여하는 것을 말하는 거예요. คริสตจักรเรานะคะจะมีส่วนร่วมในงานของพระองค์ก็คือ เรารักพระเจ้าเราจึงนมัสการพระองค์ และเราก็จะประกาศข่าวประเสริฐและเราก็จะเติบโตขึ้นให้เหมือนพระเยซูคริสต์ค่ะ 여러분, 구원받는 목적이 있습니다. 이 구원받는 목적은 바로 너희로 우리와 사귐이 있게 하려 함이라. 너희로 이 하나님의 일에 교회의 일에 참여하게 함이라. 바로 하나님의 일에 참여하도록 우리를 이 구원하여 주신 것입니다. คือจุดประสงค์ในการที่พระองค์จะทรงมอบความรอดให้แก่เรานะคะก็คือเพื่อที่เราจะได้ประกาศข่าวประเสริฐเพื่อที่เรานะคะจะได้มีสามัคคีธรรมกับพระองค์ค่ะ 우리가 시작할 때 읽었던 말씀 요한복음 1장 3절에 보면 이렇게 나와 있습니다. 우리가 보고 들은 바를 너희에게도 전함은 우리가 보고 들은 바를 너희에게 전했다 말씀하십니다. คือมีกล่าวไว้นะคะว่าสิ่งที่เราได้เห็นและได้ยินนั้น เราก็ประกาศให้พวกท่านรู้ด้วย 여러분, 우리가 이 요한일서를 기록하신 분은 누구세요? หนึ่งยอห์นนะคะใครเป็นคนบันทึกเอาไว้ค่ะ 요한, 사도 요한이 기록했죠. สาวกยอห์นเป็นผู้บันทึกเอาไว้ค่ะ 이 사도 요한이 본 것, 사도 요한은 무엇을 봤을까요? คือยอห์นนะคะได้เห็นและได้ยินสิ่งที่ยอห์นได้เห็นคืออะไรคะ 바로 예수님의 행하신 예수님이 어떤 일을 하셨는지를 보았습니다. ยอห์นได้เห็นพระราชกิจที่พระเยซูทรงกระทำค่ะ 그리고 이 요한이 사도 요한이 들은 것 그것은 무엇입니까? 바로 예수님의 말씀, 예수님의 가르치심을 들은 거예요. และสิ่งที่ยอห์นได้ยินนะคะก็คือพระวจนะของพระเยซูและสิ่งที่พระเยซูทรงสั่งสอนยอห์นค่ะ 예수님께서 이 땅에 계실 때 예수님께서 말씀하시고 가르치시고 행하신 것 바로 복음입니다. 그 복음을 너희에게도 전한 것은 이라고 말하는 것입니다. ก็คืองานที่พระเยซูทรงกระทำนะคะไม่ว่าจะเป็นการประกาศข่าวประเสริฐการสั่งสอนนะคะ
ยอนได้เห็นทั้งหมดแล้วยอนก็นำมาประกาศค่ะ 바로 예수님의 말씀과 행하심 그것을 전하는 것은 구원받게 하기 위해서죠. 그 구원받는 것은 그냥 구원만 받았다가 아니라 우리와 사귐이 있게 하기 위해서다. 바로 구원의 목적은 사귐이라는 것을 알 수 있습니다. การกระทำที่พระเยซูทรงกระทำนะคะเพื่อประกาศให้ทุกคนได้รับความรอดเมื่อประกาศแล้วเราได้รับความรอดแล้ว เราไม่ใช่ได้รับความรอดเฉยๆนะคะเราจะต้องนำไปประกาศต่อด้วยค่ะ 그런데 이 사귐은요, 이 구원받은 성도들끼리만의 사귐일까요? แล้วการสามัคคีธรรมอะค่ะจะเป็นสามัคคีธรรมแค่กับพวกทันมิกชนผู้เชื่อเท่านั้นหรือเปล่าคะ 하나님과 예수 그리스도와 함께하는 사귐을 말하는 것입니다. สามัคคีธรรมนะคะสามารถพูดได้ว่าเราสามัคคีธรรมกับพระเจ้าและพระเยซูคริสต์ค่ะ 이 하나님께서 우리를 구원하여 주신 것은 단지 천국에만 가라가 아니라 우리와 사귀기를 원하셨던 거예요. 우리와 함께 사랑하고 우리가 함께 하나님의 일에 참여하도록 우리를 구원하셨다는 것입니다. คือการที่พระองค์ทรงให้ความรอดเราอะค่ะไม่ใช่แค่ว่าจะให้เราขึ้นสวรรค์ได้เลยทันที แต่พระองค์นะคะ ทรงรักเราและอยากสามัคคีธรรมกับเราค่ะ 한 여자가 이 왕과 결혼하였습니다. ก็คือมีผู้หญิงคนหนึ่งนะคะ แต่งงานกับกษัตริย์ค่ะ 그런데요, 이 결혼하기 전에 이 여자는 그냥 여자였습니다. แต่ก่อนที่ผู้หญิงคนนี้จะแต่งงานนะคะ เขาก็เป็นผู้หญิงธรรมดาค่ะ 결혼하고 나니까 이 여자는 왕비가 되었죠. พอผู้หญิงคนนี้ได้แต่งงานกับกษัตริย์ใช่ไหมคะเขาก็กลายเป็นราชินีค่ะ 그냥 왕비만 된 것이 아니라 왕비가 되면 왕비의 역할도 함께 주어지는 것입니다. คือได้เป็นราชินีแล้วใช่ไหมคะแต่ก็ไม่ใช่ว่าจะได้เป็นเฉยๆจะต้องได้รับบทบาทหน้าที่เป็นราชินีด้วยค่ะ 마찬가지로 하나님께서 나를 구원하신 것은요, 그냥 구원만 받았다가 아니라 하나님과 사귀며 이 교회와 사귀는 것, 교회에 동참하도록 우리를 구원하신 것입니다. และการที่เราได้รับความรอดพระองค์ก็ไม่ได้ทรงประทานให้เราเฉยๆนะคะ เราจะต้องมีการสามัคคีธรรมกับพระองค์ค่ะ 하나님께서 나를 구원하신 것은 나와 함께 사랑을 나누기 위해서 나를 구원하셨구나. 나를 바로 교회와 서로 사랑할 수 있도록 구원하셨구나 하는 것을 알 수 있습니다. ทำให้เรารู้ว่าการที่พระองค์ทรงประทานความรอดให้เราอะค่ะเพราะพระองค์อยากแบ่งปันความรักให้กับเราค่ะ 이 거지가 된 왕자가 있죠. มีขอทานอยู่คนหนึ่งค่ะ 단지 왕자의 옷만 입혀 놓으려는 것이 아닙니다. 이 왕자로서의 삶을 살아갈 수 있도록 이 왕자 삼은 거예요. คือที่ช่วยให้ขอทานมาเป็นกษัตริย์ค่ะไม่ใช่ให้มาแค่ใส่สวมเสื้อผ้าที่ของกษัตริย์สวมเท่านั้นจะต้องรับบทบาทหน้าที่เป็นกษัตริย์ด้วยค่ะ 그리고요. 그래서 이 교회를 보면 교회, 이 교회는 바로 가르칠 교자와 모일 회자로 이 파사찐이죠. 이 파사찐으로 교회는 가르치는 곳 그리고 참여하는 곳 모일 회가 같이 있는 곳입니다. คำว่าคริสตจักรนะคะจะมีความหมายว่าเป็นการสอนแล้วก็รวมตัวกันค่ะ 어떤 가르침이 있습니까? สอนเรื่องอะไรคะ 구원의 말씀이 있죠. พระเจนะแห่งความรอดค่ะ 영혼 구원의 말씀이 있죠. พระเจนะแห่งจิตวิญญาณค่ะ 그리고 생활 구원의 말씀이 있습니다. พระเจนะในการดำเนินชีวิตความรอดค่ะ 우리는 이 말씀을 들음으로써 구원받을 말씀 그리고 이 생활이 그 구원이 성장해가는 말씀 바로 이 말씀들이 선포되는 곳 바로 교회인 거예요. คริสตจักรนะคะเป็นสถานที่ที่เผยแพร่พระเจนะในทางด้านความรอดในการดำเนินชีวิต และความพระเจนะในการช่วยให้เติบโตขึ้นค่ะ 그런데요, 이 교회가 단지 말씀만 있는 곳이라고 생각해서는 안 됩니다. แต่เราจะคิดว่าคริสตจักรนะคะเป็นเพียงแค่สถานที่สอนพระเจนะไม่ได้ค่ะ 이 교회는 교자만 있는 것이 아니라 가르침만 있는 곳이 아니라 바로 이 회, 바로 연합, 모임, 사귐이 모이는 것이 있는 곳이기 때문입니다. เพราะว่าคริสตจักรนะคะไม่ใช่เป็นสถานที่ที่เอาไว้สั่งสอนพระเจนะอย่างเดียวเท่านั้น แต่จะต้องมีการมารวมตัวกันเพื่อฟังพระเจนะด้วยค่ะ 이 가르침만 있는 곳이라면은요, 이 교회에 올 필요가 없잖아요. 그냥 유튜브나 책을 보고
그냥 배우면 될 것입니다. ถ้าเราคิดว่าคริสตจักรเป็นเพียงแค่ที่สั่งสอนพระวจนะค่ะเราก็จะคิดว่าฟังอยู่ที่บ้านฟังทางผ่าน YouTube ก็ได้ 하지만 교회는요, 참여함이 있는 거예요. 모여야 되는 곳입니다. แต่ว่าคริสตจักรนะคะเป็นสถานที่ที่เราจะต้องมารวมตัวกันมีส่วนร่วมกันค่ะ 그냥 배우는 것, 말씀만 듣는 것을 교회라고 생각하면 안 됩니다. 내가 교회에 참여했다 하는 것은 말씀도 배우고 그리고 하나님의 일에 함께 참여하는 것, 그것을 내가 교회에 있다라고 말할 수 있는 거예요. การที่เราพูดว่าเราอยู่ในคริสตจักรอะค่ะไม่ใช่แค่เราคิดว่าเราคริสตจักรเป็นที่สั่งสอนพระวจนะเท่านั้น แต่เราจะต้องเรียนรู้และนำไปปรับใช้และมีส่วนร่วมในงานของพระเจ้าด้วยค่ะ 그래서 우리는 교회를요, 하나님의 말씀을 배우는 곳, 그리고 이 교제에 참여하는 곳으로 기억해야 되는 것입니다. ดังนั้นเราจึงต้องจำไว้ว่าคริสตจักรนะคะเป็นสถานที่สำหรับเรียนรู้พระคัมภีร์และเป็นสถานที่สำหรับสามัคคีธรรมด้วยค่ะ 그래서요, 이 교회에 우리가 함께 모이는 것은 너무너무 중요한데 이 바로 모이는 것은 하나님의 명령, 이 명령이라는 것을 알 수 있습니다. และการสามัคคีธรรมนะคะก็เป็นพระบัญชาเป็นคำสั่งของพระเจ้าค่ะ 바로 교제의 이 필요성 중에 첫 번째는 바로 주님의 명령이라는 것입니다. คือความจำเป็นของสามัคคีธรรมนะคะก็คือเป็นคำสั่งของพระเจ้าค่ะ 이 주님의 명령, 이 명령은요, 해도 되고 안 해도 되고 하는 것이 아니죠. คือคำสั่งอะค่ะไม่ใช่ว่าอยากทำก็ทำไม่อยากทำก็ไม่ทำไม่ใช่นะคะ 이 명령은 반드시 해야 되는 것입니다. คือคำสั่งนะคะจะต้องเป็นสิ่งที่จะต้องทำเท่านั้นค่ะ 여러분, 우리는요, 주님의 예수 그리스도의 좋은 군사죠. และคริสเตียนนะคะเป็นทหารที่ดีของพระเยซูค่ะ 바로 예수님의 좋은 이 군대입니다. เรานะคะเป็นทหารที่ดีของพระเยซูค่ะ 군인은 바로 그 명령에 이 순종하고 복종해야 되는 자라는 것을 우리는 기억해야 됩니다. เราต้องจำไว้ว่าเราเป็นคริสเตียนและเป็นทหารเราจะต้องทำตามคำสั่งให้ดีค่ะ 우리 히브리서 말씀을 보겠습니다. เราจะดูพระวจนะในฮิบรูนะคะ 히브리서 10장 25절 말씀입니다. ฮิบรูบทที่10ข้อที่25ค่ะ 히브리서 10장 25절 말씀 같이 읽겠습니다. เราอ่านด้วยกันนะคะ อย่าขาดการประชุมเหมือนอย่างบางคนทำเป็นนิสัย แต่จงหนุนใจกันให้มากยิ่งขึ้น เพราะพวกท่านก็รู้อยู่ว่าวันนั้นใกล้เข้ามาแล้ว 모이기를 패하는 어떤 사람들의 습관과 같이 하지 말고 오직 권하여 그날이 가까움을 볼수록 더욱 그리하자. 이것을요, 쉬운 성경에서는 이렇게 말씀하고 있습니다. คือในพระวจนะที่แปลในพระคัมภีร์ที่แปลว่าง่ายๆนะคะก็จะเป็นแบบนี้ค่ะ 어떤 사람들의 잘못된 습관처럼 우리는 함께 모이는 일을 절대로 소홀히 하지 말고 ขอให้เราอย่าละเลยการประชุมร่วมกันเหมือนนิสัยที่ผิดๆของบางคน แต่ในทางกลับกันควรให้กำลังใจและเตือนสติกันและกัน 여러분, 이 함께 모이는 일을 소홀히 하는 것, 이것을 하나님께서는 잘못된 습관이라고 말씀하고 있는 겁니다. พระเจ้ากำลังตรัสบอกเราว่าการที่ละเลยการประชุมร่วมกันนะคะเป็นนิสัยที่ผิดๆค่ะ 바쁘니까 안 모여도 돼. เพราะว่ายุ่งก็ไม่ต้องไปประชุมก็ได้ 이 함께 모이는 일을 소홀히 하는 거죠. 잘못된 습관입니다. บอกไว้ว่าการละเลยการประชุมนะคะเป็นนิสัยที่ผิดๆค่ะ 오래간만에 친구하고 만나야겠다. 오늘은 못 가겠다. 이 함께 모이는 것을 소홀하게 하는 거죠. 잘못된 습관입니다. วันนี้จะต้องไปเจอเพื่อนที่ไม่ได้เจอกันนานไม่ต้องไปเข้าร่วมประชุมก็ได้ การละเลยการประชุมเป็นนิสัยที่ผิดๆค่ะ 잘못된 습관이에요. เป็นนิสัยที่ผิดๆค่ะ 그리고 하나님 계속해서 말씀하십니다. 도리어 서로를 격려하고 권면하는 가운데 주의 재림의 날이 가까워 오는 것을 볼수록 더욱 힘써 모이도록 합시다. พระเจ้าตรัสไว้ว่า
แต่ในทางกลับกันควรให้กำลังใจและเตือนสติกันและกัน และเมื่อเราเห็นวันเสด็จกลับมาของพระเยซูใกล้เข้ามาแล้ว ขอให้เราพยายามรวมตัวกันอย่างเข้มแข็งมากขึ้น 더욱 힘써서 이 모이라 모이기를 힘쓰라라고 말씀하시는 거예요. พระเจ้าตรัสไว้ว่าขอให้เราพยายามรวมตัวกันอย่างเข้มแข็งมากขึ้น 그래서요, 이 교회는 가르침이 있고 또 함께 모여 동참하는 곳이라는 것을 기억해야 됩니다. เราต้องจำไว้ว่าคริสตจักรนะคะจะมีการสั่งสอนและมีการมีส่วนร่วมกันค่ะ 그러니까요, 이 모이지 않는 것, 하나님 일에 참여하지 않는 것은 바른 교회의 모습이라고 할 수 없는 것입니다. ถ้าไม่มีลักษณะที่เราสามัคคีทำกับพระเจ้านะคะ ก็ไม่สามารถเรียกว่าคริสตจักรได้ค่ะ 그리고요, 이 말씀과 이 교제를 통해서 이 새로운 영혼이 구원받고 또 구원받은 영혼이 자라나게 되죠. และผ่านพระวจนะและการสามัคคีธรรมผ่านคริสตจักรอะค่ะ ก็จะมีดวงจิตวิญญาณใหม่ขึ้นมาค่ะ 이 교회의 여러 가지 모형들, 이 교회의 여러 가지 모형들이 있는데 그 중에 하나가 바로 크루크루와 이 가정입니다. แบบอย่างของคริสตจักรอะค่ะมีมากมายนะคะ แต่ว่าสิ่งที่เห็นได้ชัดมากที่สุดก็คือครอบครัวค่ะ 이 사람은 태어나서 살아가면서 많은 만남, 여러 사람들을 만나며 살아갑니다. คนเราเกิดมานะคะก็จะพบเจอกับอะไรมากมายหลายรูปแบบค่ะ 그런데 그 모든 만남들 가운데 가장 소중한 만남, 가장 귀한 만남은 바로 가족의 만남입니다. แต่ว่าในบรรดาการพบเจอทั้งหมดนะคะ การพบเจอที่มีความหมายมากที่สุด คือการพบเจอกับครอบครัวค่ะ 사랑하는 사람을 만나고 그리고 결혼하고 그 결실로 예쁜 아들을 만나고 또 사랑스러운 딸을 만나게 됩니다. ได้พบกับคนที่รักและแต่งงาน และผลจากการแต่งงานนั้นก็จะทำให้ได้พบกับลูกชายและลูกสาวที่น่ารักค่ะ 이 자녀들은 가정을 통해서 아빠를 만나고 엄마를 만나게 되는 거예요. และลูกๆนะคะก็จะได้พบกับพ่อพบกับแม่และพบกับพี่น้องผ่านทางครอบครัวค่ะ 교회는 하나님을 아버지라고 부르는 영적인 가족입니다. คริสตจักรนะคะคือครอบครัวทางจิตวิญญาณที่เรียกพระเจ้าว่าพระบิดาด้วยกันค่ะ 여러분 가족은요, 이 태어날 때부터 가족이며 죽을 때까지 가족인 겁니다. ครอบครัวนะคะจะอยู่ร่วมกันตั้งแต่เกิดไปจนถึงวันที่สิ้นสุดชีวิตบนโลกนี้ค่ะ 영적인 가족도 태어날 때도 가족 안에서 태어나죠. 교회 안에서 태어나고 그리고 살아가는 것도 교회를 통해 살아가고 자라가며 그리고 주님을 만나기까지 바로 교회 가운데 함께하는 것입니다. ครอบครัวทางจิตวิญญาณนะคะก็เกิดขึ้นผ่านทางคริสตจักร และเติบโตผ่านทางคริสตจักรไปจนถึงได้พบกับพระเจ้าค่ะ 마치 우리 육신이 가족 안에서 태어나고 가족 안에서 자라며 가족 안에서 죽을 때까지 가족과 함께하는 것처럼 우리 영혼도 이 교회 가운데서 태어나며 교회 가운데서 자라가며 주님 오시는 날까지 함께 하는 것입니다. เหมือนกับที่ในทางด้านหนังร่างกายของเราก็เติบโตขึ้นผ่านทางครอบครัว เราก็จะอยู่กับครอบครัวไปจนถึงสุดชีวิตของเราใช่ไหมคะ ถ้าเรากำเนิดมาผ่านทางคริสตจักรเติบโตขึ้นผ่านทางคริสตจักรเมื่อเราสิ้นชีวิตเราแล้ว เราก็จะได้พบกับพระเจ้าค่ะ 여러분 합리적인 것 좋아하시죠? คือการมีเหตุผลนั้นเป็นสิ่งที่ดีใช่ไหมคะ 여러분 우리가 일을 할 때요 합리적으로 해야 될까요? 합리적이지 않게 불합리적으로 일을 해야 될까요? เวลาเราจะทำงานอะไรสักอย่างค่ะ เราต้องมีเหตุผลไหมคะหรือว่าไม่มีเหตุผลก็ได้ 우리는 합리적으로 일을 하는 것이 필요합니다. การทำงานนะคะจะต้องมีเหตุผลค่ะ 이 합리적으로 일을 하지 못할 때요, 더 많은 수고, 더 많은 시간, 더 많은 비용을 허비하게 되기 때문입니다. เพราะถ้าเราทำสิ่งที่ไม่มีเหตุผลนะคะ เราก็จะเสียแรงเสียค่าใช้จ่ายเสียเวลาไปโดยเปล่าประโยชน์ค่ะ 그래서 우리가 일을 할 때 이 합리적으로 일을 하지 못하면은요, 그 일을 개선하게도 되고, 그래도 개선이 안 되면 그 일을 멈추게도 되는 것입니다. ดังนั้นเมื่อเราทำสิ่งที่ไม่มีเหตุผลนะคะ เราก็อยากจะแก้ไขปรับปรุงสิ่งนั้น และบางครั้งก็อาจหยุดทำมันไปเลยค่ะ 합리적으로 살아가야 되는데 그런데 합리적인 것보다 더 중요한 게 있습니다.
คือเราจะต้องเติบโตขึ้นอย่างเป็นคนที่มีเหตุผลนะคะ แต่ว่ามันมีสิ่งที่สำคัญกว่าความมีเหตุผลค่ะ 합리적인 것보다 더 중요한 것 뭘까요? ทุกคนคิดว่าสิ่งที่สำคัญกว่าความมีเหตุผลคืออะไรคะ 사랑입니다. ความรักค่ะ 생각해 보세요. ทุกคนลองคิดดูนะคะ 이 회사는 합리를 따집니다. 회사에서는 합리를 따지지만 가족은요, 합리를 따지지 않아요. บริษัทนะคะจะคำนึงถึงความมีเหตุมีผลค่ะ แต่ครอบครัวนะคะจะไม่ได้คำนึงถึงแค่ความมีเหตุผลเท่านั้นค่ะ 세상은요, 이 100밭을 주면 100밭만큼만 일을 해서 줍니다. โลกนี้นะคะถ้าให้ 100 บาทนะคะ ก็จะได้รับผลตอบแทนเท่ากับ 100 บาทค่ะ 우리가요, 무빙 이 10밭 내면은 한 개밖에 안 줘요. ถ้าเราจะซื้อหมูปิ้งแล้วจ่ายแค่ 10 บาท เราก็ได้มาแค่ไม้เดียวใช่ไหมคะ 한 개도 안 준다고요? ไม่ 물가가 좀 올랐나 봐요. 그런데요, 이 무빙 살 때 10밭이라고 하겠습니다. 이 10밭 내면 한 개만 주는 거예요. คือเราซื้อ 10 บาทใช่ไหมคะ เราก็ได้มาแค่ไม้เดียวค่ะ 그런데 엄마한테는 돈을 안 줘도요, 엄마는 3개도 주고 5개도 줍니다. แต่ว่าเรานะคะไม่ได้ให้เงินแม่เลยค่ะ แต่ว่าเราก็จะได้หมูปิ้งจากแม่มา3 ไม้บ้างหรือว่า5 ไม้บ้างค่ะ 엄마는 돈을 하나도 안 받았는데 더 먹을래? 더 먹고 싶니? 라고 물어보는 거예요. แม่นะคะไม่ได้เงินอะไรจากเราเลยค่ะ แต่แม่ก็จะคอยถามเราว่าอยากกินอีกไหม 가족은요, 합리의 관계가 아니라 사랑의 관계이기 때문입니다. เพราะว่าครอบครัวนะคะเป็นความสัมพันธ์ที่สำคัญกว่าความมีเหตุผลนั่นก็คือความรักค่ะ 여러분, 우리는요, 이 육신도 가족은 이 우리 피를 이어받았다 이렇게 얘기하잖아요. 이 우리는 같은 가족이야. 우리 영적인 가족도 예수님의 피로 하나 된 이 하나님의 가족들이죠. ครอบครัวเราในทางด้านหนังร่างกายนะคะเราก็จะพูดว่าเราเป็นสายเลือดเดียวกันครอบครัวทางด้านจิตวิญญาณก็เหมือนกันค่ะเราเป็นสายเลือดเดียวกันในทางของเลือดพระเยซูคริสต์ค่ะ 이 가족끼리는요, 이 사랑을 서로 제공하는 거예요. 사랑을 서로 나눕니다. คือครอบครัวนะคะจะมอบความรักให้กันโดยไม่มีผลตอบแทนใดๆค่ะ 여러분, 이 세상은요, 합리적이지 못할 때 이 짐처럼 여깁니다. 짐처럼 아유 힘들어. 이 짐처럼 여기는 거예요. โลกนี้นะคะมองว่าหากความสามารถไม่เพียงพอนะคะ ก็จะถือว่าเป็นภาระค่ะ 예를 들어 회사에서는요, 이 무능한 직원을 보면 쫓아내려고 합니다. 더 이상 일을 같이 안 하려고 하죠. 나가 이렇게 하는 겁니다. บริษัทนะคะถ้าเราไม่มีความสามารถเพียงพอนะคะบริษัทนะคะก็จะไล่ออกค่ะ 그런데 가정은 어때요? แต่ว่าครอบครัวเป็นยังไงคะ 집안에 장애가 있는 사람, 집안에 아픈 사람이 있다면 나가라고 하지 않습니다. ถ้ามีสมาชิกครอบครัวที่เกิดอุบัติเหตุจนพิการนะคะ ครอบครัวนะคะจะไม่ไล่ให้ออกจากบ้านค่ะ 그렇게 아프고 약한 가족을 더 돌보고 더 도와줍니다. คือพวกเขาจะเป็นห่วงและคอยช่วยเหลือครอบครัวที่ไร้ความสามารถค่ะ 엄마는 아무런 대가를 원하지 않고요, 이 가족들을 돌보는 겁니다. คนเป็นแม่นะคะทำงานบ้านโดยไม่ต้องการผลตอบแทนใดๆค่ะ 엄마 식사 준비도 하고 설거지도 하고 빨래도 하고 또 집안을 청소하기도 하잖아요. คนเป็นแม่นะคะทำทั้งอาหารล้างจานซักผ้าและทำความสะอาดบ้านค่ะ 왜 할까요? ทำไมถึงทำค่ะ 엄마 취미여가지고 เพราะเป็นงานอดิเรกของแม่หรือเปล่าคะ 엄마가 그거 하는 거 너무 재밌어가지고 아이고 오늘 또 청소하자. 재밌어서 하는 걸까요? หรือเพราะว่าแม่รู้สึกสนุกที่ทำงานบ้านค่ะ 취미가 아닙니다. ไม่ใช่งานอดิเรกนะคะ 만약에 엄마 혼자 살았다면 매일매일 청소 안 하실 수도 있어요. คือสมมุติว่าถ้าแม่ใช้ชีวิตคนเดียวนะคะแม่อาจจะไม่ได้ทำความสะอาดบ้านทุกวันก็ได้ค่ะ 혼자 살았다면 매일매일 식사 준비를 안 했을 수도 있습니다. ถ้าแม่ใช้ชีวิตคนเดียวนะคะแม่อาจจะไม่ได้ต้องเตรียมอาหารทุกวันก็ได้ค่ะ 어머니가 이 일 하는 것이 쉽지 않음에도 하는 것은 가족이기 때문에 하는 거예요. การที่คนเป็นแม่ทำงานเหล่านี้ได้เหมือนกับเป็นเรื่องง่ายดายนะคะ เป็นเพราะว่าครอบครัวค่ะ 바로 그 집의 어머니이기 때문에 가족이기 때문에 그 일에 참여하는 것입니다. เพ
ราะว่าเป็นครอบครัวเป็นแม่นะคะ เลยมีส่วนร่วมค่ะ 여러분 이 교회의 주인은 누구입니까? ทุกคนคะใครเป็นเจ้าของคริสตจักรนี้ค่ะ 누구예요? ใครเป็นเจ้าของคริสตจักรค่ะ 하나님이시죠. พระเจ้าค่ะ 그리고요, 저희 아이가 저희 집에 올 때 이 집값을 제가 내잖아요. 저희 아이가 내지 않습니다. คือบ้านของอาจารย์นะคะ อาจารย์เป็นคนจ่ายค่าบ้านค่ะ ลูกของอาจารย์ไม่ได้จ่ายค่ะ 그런데 제 아들이 뭐라 그래요? 그 집을 보고 우리 아빠 집이야 이렇게 말하나요? แต่ว่าคนเป็นลูกอะค่ะ เมื่อเห็นบ้านนะคะจะเรียกบ้านว่าบ้านของพ่อไหมคะ 우리 집 가자, 내 집 가자 이렇게 표현하죠. ก็จะเรียกว่ากลับบ้านเรากันเถอะไปบ้านเรากันเถอะ 바로 이 우리의 아버지, 이 하나님의 집은 곧 우리의 집인 거예요. คือคริสตจักรที่เป็นบ้านของพระบิดาของเราก็คือพระเจ้าค่ะ ก็เป็นบ้านของเราเหมือนกันค่ะ 바로 교회의 주인은 하나님이시며 교회의 주인은 구원받은 우리 형제 자매님들이 교회의 주인인 것입니다. พระเจ้าผู้เป็นเจ้าของคริสตจักรใช่ไหมคะ เราซึ่งเป็นผู้ที่รับความรอดเป็นลูกของพระเจ้าคริสตจักรก็เป็นบ้านของเราเหมือนกันค่ะ 여러분 손님들은요 우리 집에 오면 어떻게 합니까? ทุกคนคะถ้าแขกมาบ้านเราอะค่ะ เขาจะทำตัวอย่างไรคะ 우리 집에 오면은요 아무것도 안 해요. 그냥 대접만 받습니다. เมื่อมาถึงนะคะก็ไม่ได้ทำอะไรค่ะ เราก็ต้อนรับแขกอย่างเดียวค่ะ 근데 주인은 어떻게 합니까? แต่ว่าเจ้าของบ้านต้องทำยังไงคะ 주인은 청소도 하고 주인은 음식 준비도 하고 이 주인은요 이 대접하는 겁니다. เจ้าของบ้านนะคะจะต้องทำความสะอาดจะต้องทำอาหารจะต้องเตรียมตัวต้อนรับแขกค่ะ 여러분들은 이 교회의 주인이십니까? 아니면 이 교회의 손님이십니까? แล้วทุกคนเป็นเจ้าของคริสตจักรนี้หรือเป็นแขกที่มาเยี่ยมคริสตจักรค่ะ 어떻게 알 수 있어요? เราจะรู้ได้อย่างไรคะว่าเราเป็นใคร 이 주인이라면 함께 이 교회 일에 참여할 것입니다. 내가 주인이기 때문에 함께 청소에도 참여하고 또 여러 가지 교회 일에 참여하게 될 거예요. 교제하는 것이죠. คือถ้าเป็นเจ้าของนะคะ เราก็ต้องมีส่วนร่วมในคริสตจักรค่ะ ไม่ว่าจะเป็นการทำความสะอาดการทำอาหาร หรือว่าสิ่งที่รู้ได้มากที่สุดก็คือการมีสามัคคีธรรมค่ะ 객이라면 손님이라면 이 단지 대접받으려고 할 거예요. ถ้าเป็นแขกนะคะ เราก็จะทำตัวเหมือนว่าเราจะต้องได้รับการต้อนรับเท่านั้นค่ะไม่ทำอะไรค่ะ 우리가 구원받았다면 우리가 이 교회의 주인이라는 것을 알아야 돼요. คือเราจะต้องรู้ว่าถ้าเราได้รับความรอดแล้วเรานั้นเป็นเจ้าของคริสตจักรค่ะ 그래서 아직 구원받지 않으신 분들은 손님이죠. 우리 그 손님들을 맞이하고 그들이 하나님의 자녀가 되고 또 하나님의 자녀로 자라갈 수 있도록 우리는요 이 준비하고 함께 이 돌아봐야 되는 것입니다. แต่ว่าคนที่ยังไม่รับความรอดนะคะ เราก็จะต้องเตรียมตัวต้อนรับเขาเพื่อให้เขามีโอกาสที่จะได้มาเป็นลูกของพระเจ้าค่ะ 갈라디아서 5장입니다. กาลาเทียบทที่5ค่ะ 갈라디아서 5장 13절입니다. กาลาเทียบทที่5ข้อที่13ค่ะ 같이 읽겠습니다. เรามาอ่านด้วยกันนะคะ พี่น้องทั้งหลาย เพราะว่าท่านถูกเรียกให้มีเสรีภาพ ขอแต่เพียงอย่าถือโอกาสใช้เสรีภาพ เพื่อทำตามเนื้อหนัง แต่จงรับใช้กันและกันด้วยความรักเถิด 자, 우리는요 이 피농 탕라이 서로 피농 이렇게 형제 자매라 부르는 교회 안에 있습니다. 우리는 가족인 거예요. คือในคริสตจักรอะค่ะเราจะเรียกกันว่าพี่น้องใช่ไหมคะ เราเป็นครอบครัวเดียวกันในคริสตจักรค่ะ 가족은요 사랑하는 사이죠. 사랑하면 서로 종노릇하게 돼 있습니다. คือคำว่าพี่น้องอะค่ะก็คือเป็นครอบครัวกันใช่ไหมคะ และครอบครัวนะคะก็เป็นสายสัมพันธ์แห่งความรัก เราจึงรับใช้กันด้วยความรักค่ะ 엄마는요 아이들의 종인 것 같아요. 엄마는 아기의 종인 것 같습니다. 엄마는 아기의 탓. 엄마는 아기의 종인 것 같아요. คือคนเป็นแม่ค่ะก็เหมือนเป็นทาสของลูกค่ะ 아기가 밥 줘. 그러면은 엄마가 밥 갖다 주죠? คือถ้าลูกบอกว่าทำกับข้าวให้หน่อยแม่ก็ต้องไปทำกับข้าวให้กินค่ะ 엄마 옷 떨어졌어요. 그러면은 옷을 또 깨끗한 옷으로 준비해 가지고 갈아입혀 줍니다. ก็คือแม่เปลี่ยนเสื้อผ้าให้หน่อยแม่ก็จะเตรียมเสื้อผ้าสะอาดๆนะคะมาให้ลูกสวมใส่ค่ะ
이 아기가요 집을 어지럽혀 놓으면 엄마가 깨끗하게 청소해 둡니다. และถ้าห้องของลูกสกปรกนะคะ แม่ก็จะไปทำความสะอาดให้ค่ะ 근데 엄마가 아기한테 돈 받아요, 안 받아요? แต่แม่คะได้รับอะไรจากลูกไหมคะ ได้รับเงินจากลูกไหมคะ 왜 안 받아요? ทำไมถึงไม่ได้รับค่ะ 이 가족이기 때문이죠. เพราะว่าเป็นครอบครัวค่ะ 사랑하는 가족이기 เพ 때문입니다. ราะว่าเป็นครอบครัวที่รักกันค่ะ 이 사랑하게 되면 종이 됩니다. ถ้ารักนะคะก็จะเป็นทาสค่ะ 제가 예전에 교회 안에서 어떤 집사님 보니까요, 이 자매님한테 마님 그러더라고요. 주인님 짜오나이 이렇게 부르더라고요. คืออาจารย์เคยเจอกับมัคคณายกคนหนึ่งนะคะ เรียกภรรยาของตัวเองว่า เจ้าของเจ้านายค่ะ 무슨 뜻이에요? คือหมายความว่าอะไรคะ 사랑합니다. เพราะว่ารักค่ะ 나는 당신을 사랑하기 때문에 당신의 종처럼 당신이 원하는 것들을 해주고 싶어요. เพราะว่าผมรักคุณก็เลยอยากรับใช้คุณเหมือนกับทาสคนหนึ่ง 우리 하나님 안에서 형제 자매된 우리가 그렇다는 거예요. 보세요. 피넝탕라이 이렇게 돼 있잖아요. คือเราก็เป็นพี่น้องกันในคริสตจักรใช่ไหมคะ เพราะว่ามีพระเจ้ากล่าวไว้ว่าพี่น้องทั้งหลาย 그리고 서로 종로로 타라라고 돼 있습니다. และมีกล่าวไว้ว่าจงรับใช้กันและกันด้วยความรักเถิด 그래서요. 바로 우리는 하나님의 자녀이기 때문에 서로 피넝간이기 때문에 서로에게 종노릇 해주는 겁니다. 서로를 위해서 이렇게 서로를 섬겨주는 거죠. คือเราเป็นครอบครัวเดียวกันใช่ไหมคะ เป็นพี่น้องกันเราจึงต้องดูแลซึ่งกันและกันด้วยความรักค่ะ 이 우리 성경에서 말하는 사귐 교제는요. 그냥 사람들끼리 그냥 모이는 그런 사교 집단이 아니라 그랬습니다. 뭐 서로 취미가 같아서 모이는 그런 곳이 아니죠. และการสามัคคีธรรมที่กล่าวถึงในพระคัมภีร์นะคะ ไม่ได้หมายถึงการรวมตัวกันของผู้คนเท่านั้นค่ะ 세상 사람들은 자기가 좋아하는 운동, 자기가 좋아하는 취미, 자기가 좋아하는 음식, 뭐 자기가 좋아하는 노래 이런 것들로 함께 모이기도 합니다. ผู้คนในโลกนะคะมักจะรวมตัวกันตามความสนใจของพวกเขาเอง เช่น กีฬางานอดิเรกการทำอาหารการร้องเพลงเป็นต้นค่ะ 그들의 관심사를 중심으로 모이는 것이죠. เป็นการรวมตัวของโดยมีความสนใจของพวกเขาเป็นศูนย์กลางค่ะ 그런데 우리의 모임의 중심은 바로 예수 그리스도시며 바로 하나님이십니다. แต่ว่าการรวมตัวสามัคคีธรรมของเรานะคะ คือรวมตัวกันโดยมีพระคริสต์เป็นศูนย์กลางมีพระเจ้าเป็นศูนย์กลางค่ะ 엄마들이 모이면 무슨 얘기밖에 안 해요? เมื่อแม่ๆรวมตัวกันนะคะจะเต็มไปด้วยการพูดคุยเกี่ยวกับเรื่องอะไรคะ 예, 아이들 얘기밖에 안 합니다. พูดคุยเกี่ยวกับลูกๆของตัวเองค่ะ 아이가 뭘 먹었는지, 아이가 뭘 입었는지, 아이가 무엇을 행했는지 아이에 대한 이야기들밖에 안 해요. คือพูดคุยแต่เรื่องลูกๆค่ะว่าลูกเรียนอะไรบ้างทำอะไรบ้าง 공부를 어떻게 했는지, เรียนเป็นยังไงบ้าง 음식은 뭘 좋아하는지. ชอบอาหารอะไร 왜 그런 얘기만 할까요, 엄마들은? ทำไมแม่ๆถึงพูดคุยแต่เกี่ยวกับเรื่องลูกค่ะ 엄마의 마음에 온통 자녀밖에 없기 때문에. เพราะว่าในจิตใจของแม่นะคะมีแต่ลูกค่ะ 그리스도인들은 모이면은요, 그 마음에 예수님이 가득하기 때문에 온통 예수님의 이야기들이 나오게 되는 거예요. และคริสเตียนเมื่อรวมตัวกันนะคะ ก็จะเต็มไปด้วยการพูดคุยเกี่ยวกับพระเยซูค่ะ 나를 사랑하신 예수님, พระเยซูผู้ทรงรักฉัน 나를 구원하여 주신 예수님, พระเยซูผู้ทรงช่วยฉันให้รอด 나와 함께 하시며 나를 도우시는 예수님, พระเยซูผู้ทรงช่วยเหลือฉัน 나를 인도하시고 나를 훈련하고 계신 예수님, พระเยซูผู้ทรงนำฉัน พระเยซูผู้ทรงฝึกฝนฉัน 바로 우리 모임의 중심은 예수님이신 거예요. พระเยซูนะคะเป็นศูนย์กลางของการรวมตัวกันของเราค่ะ 우리 찬양의 주인공은 바로 예수님이신 겁니다. พระเยซูคริสต์นะคะเป็นศูนย์กลางของการสรรเสริญของเราค่ะ 우리 간증의 주인공도 그래서 예수님이신 겁니다. และพระเยซูนะคะเป็นศูนย์กลางของคำพยานของเราค่ะ 우리 마태복음 18장입니다. มัทธิวบทที่18ข้อที่20ค่ะ 마태복음 18장 20절 같이 읽겠습니다. มัทธิวบทที่18ข้อที่20อ่านด้วยกันนะคะ เพราะว่ามี 2-3 คนประชุมกันที่ไหนในนามของเรา เราจะอยู่ท่ามกลางพวกเขาที่นั่น 두세 사람이 내 이름으로 모인 곳에는 나도 그들 중에 있느니라. 바로 하나님이 우리 모임에
바로 하나님이 우리 모임에 함께 계신다는 것입니다. ก็คือเพราะว่าสองสามคนประชุมกันที่ไหนในนามของเราเราจะอยู่ท่ามกลางพวกเขาที่นั่น พระเยซูนะคะจะทรงอยู่ท่ามกลางของเราเมื่อเราสามัคคีธรรมกันค่ะ 바로 교회의 중심은 그리스도시며 그리스도를 중심으로 우리가 모여야 함을 말씀해주고 계시는 겁니다. พระองค์กำลังบอกว่าพระเยซูคริสต์นะคะเป็นจุดศูนย์กลางของคริสตจักร และเราควรชุมนุมกันโดยมีพระคริสต์เป็นศูนย์กลางค่ะ 어떤 분들은요, 이 살아가면서 이런 질문들을 합니다. บางคนนะคะใช้ชีวิตไปนะคะก็เกิดคำถามแบบนี้ขึ้นค่ะ 하나님 왜 나와 함께하지 않으십니까? ทำไมพระเจ้าไม่ทรงอยู่กับฉันไม่ช่วยฉัน 하나님 왜 나를 홀로 두셨습니까? ทำไมพระเจ้าถึงทิ้งฉันไว้คนเดียว 먼저 뭘 돌아봐야 돼요? คือเราต้องย้อนดูทบทวนอะไรก่อนคะ 내가 교회 가운데 있는가를 돌아봐야 되는 겁니다. ต้องทบทวนกลับมาย้อนดูตัวเองค่ะว่าเราอยู่ท่ามกลางคริสตจักรหรือเปล่า 이 예수님께서 하나님께서 말씀하셨잖아요. 두세 사람이 내 이름으로 모인 곳에 나도 함께 있겠다. 그곳에 함께 있어야 하나님이 내 삶 속에 함께 역사하시는 거잖아요. เพราะว่าพระเยซูตรัสเอาไว้ใช่ไหมคะว่า เพราะว่ามีสองสามคนประชุมกันที่ไหนในนามของเรา เราจะอยู่ท่ามกลางของพวกเขาที่นั่น ถ้าเราอยู่ท่ามกลางคริสตจักรอะค่ะพระองค์ก็จะทรงงานผ่านชีวิตของเราค่ะ 예수님께서 부활하시고 승천하시기 전에 내가 끝날까지 너희와 항상 함께 있으리라 라고 하신 그 약속이 바로 교제를 통해서 실천되는 것입니다. พระสัญญาที่พระเยซูตรัสก่อนที่จะทรงคืนพระชนและเสด็จขึ้นสู่สวรรค์ว่า เราจะอยู่กับท่านทั้งหลายเสมอไปจนกว่าจะสิ้นยุค ได้รับการทำให้เป็นจริงผ่านการสามัคคีธรรมร่วมกันค่ะ 그리고요, 우리가 이렇게 교제에 올 때 우리가 어떤 말을 해야 될까, 또 어떤 옷을 입으면 좋을까 잠깐 생각해 보면 좋겠습니다. ดังนั้นนะคะเราจะมามองดูว่าเมื่อเรามาสามัคคีธรรมนะคะ เราควรจะพูดอะไรควรใส่เสื้อผ้าแบบไหน และควรทำตัวอย่างไรค่ะ 여러분 우리는요, 내가 만나는 사람이 누구인지 그 사람이 어떤 사람인지 알 때요, 내가 어떤 말을 해야 될지, 어떤 행동을 해야 될지, 어떤 옷을 입어야 될지를 알게 됩니다. เมื่อเรารู้ว่าเรากำลังอยู่กับใครและจะไปพบกับใครนะคะ เราก็จะรู้ว่าเราควรจะพูดอะไรใส่เสื้อผ้าแบบไหน และควรทำตัวอย่างไรค่ะ 우리는 때에 맞지 않는 옷, 상황에 맞지 않는 옷을 입으면요, 너무너무 이상해요. เมื่อเรามองเห็นคนที่ใส่เสื้อผ้าไม่เหมาะสมกับกาลเทศะค่ะ เราก็มักจะคิดว่าเขาแปลกๆค่ะ 여러분 아프리카에서요, 오리털 파카를 입고 있다면 어떨까요? ทุกคนคะถ้ามีคนใส่เสื้อโค้ทขนเป็ดในแอฟริกาที่ร้อนระอุค่ะ เป็นไงคะ 추운 북극에서요, 이 비키니 수영복을 입고 있다면 어떨까요? หรือว่าถ้าใส่เสื้อแขนสั้นรัดจิ๋วในขั้วโลกเหนือที่หนาวเย็นนะคะ เราจะคิดอย่างไรคะ 여러분 신랑이요, 결혼식에 트레이닝복, 이 전문 용어로 추리닝이죠. 이 트레이닝복을 입고 신랑이 간다면 어떨까요? คือถ้าเราใส่ชุดกีฬาแบบชุดเทรนนิ่งไปงานแต่งงานนะคะ จะเป็นยังไงคะ 왕을 만나러 가는데 잠옷을 입고 가도 될까요? คือเราใส่ชุดนอนไปพบกษัตริย์ได้ไหมคะ 잠옷은 잘 때 입어야죠. คือชุดนอนก็ต้องใส่ตอนนอนใช่ไหมคะ 이 트레이닝복은요, 운동할 때 입어야죠. และชุดกีฬาค่ะก็ต้องใส่ตอนที่จะออกกำลังกายใช่ไหมคะ 마찬가지로 우리는 교회에 올 때 이 하나님의 말씀 앞에 우리 모임 가운데 있는 하나님 앞에 우리가 참여하는 거잖아요. และเรามาคริสตจักรนะคะ คือเรามาอยู่ต่อหน้าพระพักตร์พระเจ้ามามีส่วนร่วมในงานของพระเจ้าค่ะ 우리가 결혼식 갈 때, 장례식 갈 때, 왕을 만날 때도 이 옷에 신경을 쓴다면 이 하나님 앞에, 하물며 하나님 앞에 나올 때 신경 써야 되지 않을까요? คือตอนเราไปงานแต่งงานศพจะไปพบกับกษัตริย์นะคะเราก็ต้องแต่งชุดที่มันสุภาพแล้วก็เคารพให้กับงานนั้นๆใช่ไหมคะยิ่งไปกว่านั้นเมื่อเราจะไปพบกับพระเจ้าค่ะ เราก็ควรใส่ใจในเรื่องเสื้อผ้าของเราหรือเปล่าคะ 이 세상에서는요, 이 번쩍번쩍 해야지 이 인정받잖아요. คือในทางโลกอะค่ะจะต้องแต่งตัวให้สวยหรูหราถึงจะได้รับการยอมรับใช่ไหมคะ 이 금반지, 다이아몬드 반지 한 5-6개씩 끼고 번쩍번쩍 해야지 인정받지요. ก็คือจะต้องสวมแหวนทองสวมแหวนเพชรให้มันแบบเปล่งประกายแบบถึงจะถูกยอมรับใช่ไหมคะ 이 목걸이 두꺼운 거 금으로 된 거 이런 거 이렇게 걸어놔야지 인정받죠. เราก็ต้องสวมสร้อยคอทองคำถึงจะ
ได้รับการยอมรับใช่ไหมคะ 나 있는 여자야. ฉันอีกนิด 나 부자야. ฉันเป็นเศรษฐี 이렇게 해야지 사람들한테 인정받죠. 그- 인정받는다고 생각하죠. คือเพราะว่าต้องทำแบบนั้นนะคะ ถึงจะแบบคิดว่าคนอื่นอาจจะยอมรับเราค่ะ 근데 하나님께서는 이렇게 말씀하십니다. แต่ว่าพระเจ้าตรัดเอาไว้แบบนี้ค่ะ 자, 디모데전서 2장 9절 10절 말씀입니다. 1 ทิโมธีบทที่ 2 ข้อที่ 9 และข้อที่ 10 ค่ะ 제가 읽어드립니다. เราจะอ่านให้นะคะ 또 이와 같이 여자들도 아담한 옷을 입으며 염치와 정절로 자기를 단장하고 따은 머리와 금이나 진주나 값진 옷으로 하지 말고 오직 선행으로 하기를 원하라. 이것이 하나님을 공경한다 하는 자들에게 마땅한 것이니라. ส่วนพวกผู้หญิงก็เหมือนกัน ควรแต่งกายให้สุภาพด้วยความเหมาะสม และพอเหมาะพอควร ไม่ต้องถักผมหรือประดับกายด้วยทองคำไข่มุก หรือเสื้อผ้าราคาแพง แต่ประดับด้วยการทำดี สมกับเป็นหญิงที่ประกาศตนว่านมัสการพระเจ้า 이 하나님께서는요, 이 단정한 옷 그리고 선행, 이 선행으로 자신을 단장하라. 또 아담한 옷을 입고 염치와 정절로 자기를 단장하라라고 말씀하십니다. พระเจ้าตรัสเอาไว้ว่าควรแต่งกายให้สุภาพด้วยความเหมาะสม พอเหมาะพอควร ประดับด้วยการทำดี สมกับเป็นหญิงที่ประกาศตนว่านมัสการพระเจ้าค่ะ 어떤 분들은 이 말씀을 읽고요, 나는 이 단정한 옷을 입어야 되는데 일이 끝나고 나니까 옷에 땀 냄새가 나서 오늘 모임 못 가겠어. 또 이렇게 생각하시는 분들도 계시더라고요. ก็ได้ยินมาว่ามีคนคิดแบบนี้ด้วยค่ะว่าพออ่านพระวจนะนี้ค่ะก็คิดว่าจะต้องแต่งตัวให้สุภาพเหมาะสมไปคริสตจักรไปสามัคคีธรรมใช่ไหมคะแต่ว่าตัวเองทำงานมาหนักมากมีเหงื่อเต็มไปหมดก็เลยคิดว่าคงจะไปสามัคคีธรรมไม่ได้ 물론 땀내 나는 옷보다는요, 단정하고 깨끗한 옷으로 갈아입고 오는 것이 좋기는 합니다. คือจริงๆแล้วก็ควรจะเปลี่ยนเสื้อผ้าเป็นเสื้อผ้าที่เรียบร้อยดีกว่าการใส่เสื้อผ้าที่มีกลิ่นเหงื่อค่ะ 하지만 이 교제에 오는 것이요, 더 중요해요. 옷을 갈아입을 시간이 부족하다면 이 교제에 먼저 오는 것을 선택하는 것이 중요합니다. แต่ว่าการมาเข้าร่วมสามัคคีธรรมอะค่ะเป็นสิ่งที่สำคัญที่สุดใช่ไหมคะถ้าหากไม่มีเวลาที่จะเปลี่ยนเสื้อผ้าจริงๆอะค่ะก็ควรที่จะมาร่วมสามัคคีธรรมดีกว่าไม่มาค่ะ 그리고요, 또 우리가 이렇게 교회에 올 때 우리가 입고 있는 옷이 참으로 하나님 앞에서요, 참으로 단정한가 생각해 봐야겠습니다. ดังนั้นเราควรคิดให้ดีว่าเสื้อผ้าที่เราใส่มาค่ะมันเหมาะสมเหมาะหรือเปล่าที่จะมาอยู่ต่อหน้าพระพักตร์พระเจ้าค่ะ 이것이 말뿐만이 이것이 옷뿐만이 아니라 우리가 쓰는 말들 그리고 우리가 하는 행동들이 참으로 하나님 앞에 합당한 모습인가 하는 것들을 생각해 봐야겠어요. แต่ไม่ใช่แค่เสื้อผ้าที่ใส่นะคะ เราควรคิดให้ดีว่าคำพูดที่เราพูดและการกระทำที่เราทำอยู่ในคริสตจักรอยู่ต่อหน้าพระเจ้าพระเจ้าอะค่ะมันพอควรเหมาะสมอยู่หรือเปล่าค่ะ 자, 우리가 이 교제의 필요성 아까 첫 번째는요, 바로 주님의 명령이기 때문에 우리는 함께 모여야 된다 말씀드렸습니다. ความจำเป็นของการสามัคคีธรรมนะคะประการแรกก็คือเป็นพระบัญชาของพระเจ้าค่ะเราจึงต้องทำค่ะ 이 두 번째는요, 신앙을 경고케 하기 위해서입니다. และประการที่สองนะคะเพื่อทำให้ความเชื่อแข็งแกร่งค่ะ 그리고 세 번째는요, 이 열매 맺기 위해서예요. และประการที่สามนะคะเพื่อให้เกิดผลค่ะ 우리 요한복음 15장입니다. เราจะดูในยอห์นบทที่15นะคะ 요한복음 15장 4절입니다. ยอห์นบทที่15ข้อที่4ค่ะ 자, 따라합니다. พูดตามนะคะ 나의 안에 내 안에 거하라. จงติดสนิทอยู่กับเรา 내 안에 거하라. จงติดสนิทอยู่กับเรา 나도 너희 안에 거하리라. 가지가 포도나무에 붙어 있지 아니하면 절로 과실을 맺을 수 없음 같이 너희도 내 안에 있지 아니하면 그러하리라. และเราติดสนิทอยู่กับพวกท่านแขนงจะออกผลเองไม่ได้นอกจากจะติดสนิทอยู่กับเถาพวกท่านก็เช่นเดียวกัน จะเกิดผลไม่ได้นอกจากจะติดสนิทอยู่กับเรา 여러분, 이 하나님의 몸된 교회 가운데 거할 때 절로 과실을 맺을 수 있는 거예요. ค
คือถ้าเราติดสนิทอยู่ในคริสตจักรนะคะ เราก็จะเกิดผลค่ะ 여러분, 내 안에 어떻게 하면 열매가 더 많이 맺어질 수 있을까? และในเราอะค่ะจะทำยังไงให้มีผลเกิดขึ้นมาได้เยอะๆค่ะ 이 교제 안에 있어야 이 열매가 열리는 거고 맺히는 겁니다. ต้องติดสนิทอยู่กับคริสตจักรติดสนิทอยู่กับพระเจ้าเราถึงจะเกิดผลได้เยอะค่ะ 여러분, 교회의 일은 바로 복음을 전하고 그리고 이 성장해 가는 바로 구원받은 분들이 성장해 가는 일에 참여하는 거라고 했죠. คือบอกไว้ว่าการมีส่วนร่วมในคริสตจักรอะค่ะก็คือการประกาศและการช่วยให้พี่น้องเรานะคะเติบโตขึ้นค่ะ 바로 교회 안에서 복음 전하는 일에 참여하게 되고 바로 교회 가운데 형제 자매들이 성장하는 일에 참여하기 때문에 바로 우리 가운데 열매들이 주렁주렁 열리게 되는 거예요. คือการมีส่วนร่วมในคริสตจักรนะคะ คือเราจะประกาศข่าวประเสริฐใช่ไหมคะแล้วก็ช่วยให้พี่น้องนะคะเติบโตขึ้นผลของเรานะคะก็จะเกิดขึ้นเยอะค่ะ 이 구원받은 분들이 더 생기게 되고 또 우리 가운데 성령의 9가지 열매 이 오래 참음부터 시작하는 그 열매들이요 우리 가운데 열리게 되는 것입니다. คือการประกาศข่าวประเสริฐนะคะ เราก็จะเกิดผลมากขึ้นใช่ไหมคะเราก็จะเติบโตขึ้น แล้วก็จะเกิดผลแห่งพระวิญญาณบริสุทธิ์9อย่างค่ะ 함께 모이고 함께 사귀지 않는데 어떻게 참을 수 있어요? 함께 있지 않는데 참는 열매를 어떻게 맺힐 수 있겠습니까? 이 함께 있어야 아 이땐 참아야 되는구나 이런 오래 참음의 열매를 맺게 되는 겁니다. ถ้าไม่มีส่วนร่วมด้วยกันนะคะมันจะเกิดผลได้อย่างไรคะคือเราจะต้องอยู่ติดสนิทกันอยู่มีส่วนร่วมกันมันถึงจะเกิดผลค่ะ 그 열매, 참음의 열매, 폰, 오톤 이 참음의 열매를 함께 있어야 맺을 수 있는 거예요. เราต้องเกิดผลแห่งความอดทนค่ะแล้วมันถึงจะเกิดผลได้ค่ะ 어떻게 사랑의 열매를 맺을 수 있습니까? แล้วจะทำยังไงให้ความรักเกิดผลค่ะ 바로 함께 모여야 서로 사랑하며 그 사랑의 열매를 맺을 수 있잖아요. จะต้องอยู่ร่วมกันมีส่วนร่วมความรักซึ่งกันและกันค่ะ 이 성령의 9가지 열매 갈라디아서 5장에 나오는 그 열매들도 함께 모여야 그 열매들이 맺혀지게 되는 겁니다. ในกาลาเทียบทที่5นะคะจะมีผลแห่งพระวิญญาณบริสุทธิ์อยู่9อย่างนะคะบอกไว้ว่าจะต้องอยู่ติดสนิทกันอยู่ร่วมกันมีส่วนร่วมกันถึงจะเกิดผลได้ค่ะ 그리고요 우리가 함께 모일 때 이 신앙의 견고해지고 또 열매 맺게 되며 그리고 이 바로 축복의 이 통로가 되는 것입니다. และประการที่4นะคะการความจำเป็นของสามัคคีธรรมก็คือเพื่อให้ได้รับการอวยพรค่ะ 하나님께서 우리가 주님 안에 있을 때 이 복 주신다 했습니다. พระเจ้าบอกไว้ว่าเมื่อเราอยู่ท่ามกลางพระองค์นะคะ พระองค์จะอวยพรค่ะ 자, 우리 성경 말씀을 찾아보겠습니다. เราจะเปิดหาพระคัมภีร์พระเจ้าในพระคัมภีร์นะคะ 우리 요한일서 3장 18절입니다. 1 ยอห์นบทที่3ข้อที่18ค่ะ 같이 읽겠습니다. อ่านด้วยกันนะคะ ลูกทั้งหลายเอ๋ยอย่าให้เรารักกันด้วยคำพูดและด้วยปากเท่านั้น แต่จงรักกันด้วยการกระทำและด้วยความจริง 우리가 하나님 안에서 서로 사귀는 것, 함께 교제하는 것은 말로만 청소하세요. 우리 같이 주님의 일에 참여합시다. 잘해야 됩니다. 이렇게 하는 게 아닙니다. 실제로 행하는 것 그리고 진실함으로 함께 해야 되는 거예요. การมีส่วนร่วมในคริสตจักรด้วยความรักนะคะ ไม่ใช่แค่เราพูดว่ามาทำความสะอาดด้วยกันเถอะคือไม่ใช่แค่พูดด้วยปากค่ะ แต่ว่าต้องแสดงออกมาทางการกระทำด้วยค่ะ 그리고 우리가 이 교제의 내용은 바로 예수님이 중심이 되며 예수님이 중심이 되니까 이 복음을 전하고 교회가 성장하는 것에 관련된 내용들이 이 교제의 내용들이 되겠죠. เมื่อเราสามัคคีธรรมโดยมีพระเยซูเป็นศูนย์กลางใช่ไหมคะแล้วก็สามัคคีธรรมกันด้วยการประกาศข่าวประเสริฐค่ะ 네, 오늘은요 우리가 교제에 대해서 함께 배웠습니다. วันนี้นะคะเราเรียนรู้ศึกษาร่วมกันเกี่ยวกับการสามัคคีธรรมค่ะ 이
이 교제는 참여하는 것이라고 했습니다. บอกไว้ว่าคริสตจักรนะคะคือการมีส่วนร่วมกันค่ะ 네, 하나님의 일에 참여하는 것이며 교회 일에 참여하는 것입니다. ก็คือมีส่วนร่วมในงานของพระเจ้าและการมีส่วนร่วมในงานของคริสตจักรค่ะ 교회는 가르침 배우는 것만 있는 것이 아니라 바로 참여하는 것, 함께 모이는 것 이것이 필요하다는 것을 우리는 기억해야 되겠습니다. เราต้องจำไว้ว่าคริสตจักรไม่ใช่แค่สถานที่ที่เอาไว้สั่งสอนพระวจนะเท่านั้น แต่จะต้องมีส่วนร่วมกันในงานของพระเจ้าค่ะ 이렇게 참여할 때 이 많은 열매들 하나님께서 우리에게 주신다고 하셨던 그 열매들을 맺게 되는 거예요. เมื่อเรามีส่วนร่วมนะคะพระเจ้าที่ตรัสบอกไว้ว่าพระองค์จะทรงประทานผลแห่งพระวิญญาณบริสุทธิ์9อย่างให้ค่ะ 그리고 모이기를 힘쓰라 하신 것, 그 명령을 기억해야겠습니다. และเราต้องจำไว้ว่าเราจะต้องรวมประชุมร่วมกันอย่างเข้มแข็งค่ะ 자, 따라합니다. พูดตามนะคะ 모이기를 힘쓰라. พยายามอยู่ด้วยกัน 모이기를 힘쓰라. พยายามอยู่ด้วยกัน 그래서요, 우리가요, 참으로 그 나쁜 습관, 잘못된 습관처럼 이 모이는 일을 소홀히 해서는 절대 안 되겠습니다. เราจะละเลยการประชุมร่วมกันเหมือนนิสัยที่ผิดและไม่ถูกต้องไม่ได้ค่ะ 함께 기도하겠습니다. อธิษฐานร่วมกันค่ะ 우주 만물을 창조하신 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงสร้างจักรวาลทั้งปวง 모이기를 힘쓰라라는 하나님의 명령처럼 저희가 더욱더 모이기를 힘쓸 수 있도록 도와주시옵소서. ขอให้เรารวมตัวกันอย่างเข้มแข็งเหมือนกับที่พระเจ้าตรัสไว้ว่าจงพยายามอยู่ด้วยกัน 모이기를 힘쓰므로 하나님께서 원하는 열매들이 우리 삶 가운데 주렁주렁 맺혀질 수 있도록 도와주시옵소서. ขอพระเจ้าทรงช่วยให้เราได้เข้าร่วมสามัคคีธรรมมีส่วนร่วมในพระองค์เพื่อที่เราจะเกิดผลอย่างมากมายด้วยเถิด 우리를 통해서 새로운 영혼들이 구원받고 구원받은 영혼들이 더욱 하나님을 위해서 온전히 자라갈 수 있도록 저희를 사용하여 주시옵소서. และขอพระเจ้าทรงใช้เราผู้ที่รับความรอดให้เติบโตได้อย่างดีขึ้นด้วยเถิด 교회의 주인으로서 교회를 사랑하며 하나님을 사랑하는 삶 살아가기를 원합니다. เราอยากเป็นเจ้าของคริสตจักรผู้รักเจ้าของคริสตจักรก็คือพระเจ้า 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. เราอธิษฐานในนามพระเยซูคริสต์ผู้ทรงรักเรา 아멘. 함께 찬양하시겠습니다. ร้องเพลงสรรเสริญร่วมกันค่ะ